봄 되면 창문 닦아야지 하면서 매년 그냥 넘어갔거든요. 귀찮기도 하고 물 흐를 거 생각하면 아랫집이랑 트러블 생길까 봐 걱정돼서요. 근데 제 고민을 싹 해결해주는 요런 게 있지 뭐예요. 3만 원짜리인데 전용 수거통에 붙어 있어서 오수가 아래로 안 가고 통 안으로 전부 다 빨려 들어가더라고요. 버튼 하나만 누르면 물 시원하게 분사되고 헤드는 360도 회전도 되고요. 스퀴즈만 쏙 빼면 창틀 구석구석 틈새까지 완벽하게 클리어 가능해요. 닫고 나서 창문 너머로 햇살 들어오는 거 보고 진짜 기분이 너무 좋더라고요. 올해는 꼭 해보세요. 생각보다 훨씬 쉬워요.